ప్రైజ్ ద లార్డ్. నేటి వాగ్దానము: యెహోవా, మేము నీ కొరకు కనిపెట్టుచున్నాము, నీ కృప మా మీద నుండునుగాక. కీర్తనల గ్రంథము 33వ అధ్యాయము 22వ వచనము. తన యందు భయభక్తులు గలవారి యందు, తన కృప కొరకు కనిపెట్టు వారి యందు యెహోవా ఆనందించువాడై ఉన్నాడు. కీర్తనాకారుడు ఈ విధంగా అంటున్నాడు: కావలి వారు ఉదయం కొరకు కనిపెట్ట కంటే ఎక్కువగా నా ప్రాణము ప్రభు కొరకు కనిపెట్టుచున్నది అని. యెహోవా యొద్ద కృప దొరుకును, ఆయన యొద్ద సంపూర్ణ విమోచన దొరుకును. కనుక మనము ప్రతి విషయంలో ప్రభు మీద ఆశ పెట్టుకొని ఆయన కొరకు కనిపెట్టుకొనవలసిన వారము. ఎందుకంటే నీ కొరకు కనిపెట్టు వారిలో ఎవడునూ సిగ్గునందడు. కనుక ప్రతి విషయంలో ప్రభు వైపు చూడవలసిన వారము. ఆయన కొరకు కనిపెట్టు వారి పట్ల దేవుడు కనికరం చూపిస్తాడు. కనుక ప్రభు కొరకు కనిపెట్టుకొనాలి. నేను యెహోవాననియు, నా కొరకు కనిపెట్టుకుని వారు అవమానం నొందరనియు నువ్వు తెలుసుకొందువు. ఆమేన్.